무기미 이모 이모 무신 네? 무신 무신 대운이 지금 갑인 갑인 대운. 근데 이렇게 되면은 아까랑 똑같이 하면 돼요. 그냥 먼저 선천수부터 써야지. 무게진수로, 그죠? 병신인신 7, 정인무유 6, 각기자오 9, 각기자오 9, 일경충미 8, 이렇게. 이게 이제 선천수고, 후천수를 또 쓰자. 무진술 5, 다음에 평신 9, 임자 1, 병호 7, 기토 100, 다음에 무진술, 충리 10, 무진술 5, 병호 7, 이렇게. 이해가죠? 그래서 무신 이렇게 하고서 일단 이거를 해서 맞춰보고 맞나 안 맞나 보자 이거야. 500, 700 하니까 1200이지? 1200에다가 59 하니까 1259 맞아요? 네? 무신시 1259 맞아요? 다음에 69에다가 17을 하니까 86 맞아? 86 이모가요? 네, 이모 1이잖아요 선생님? 네, 이모 167인데요? 네? 167? 아 잘못했어요 60하고 90 해야지 150에다가 17 167 네 맞아요 내가 차고 못하는 게 뭔지 알아요? 산수요? 산수 수학 저도요 난 진짜 이거 진짜 힘들다 127 응? 127 못 찾겠어요 긴 127 맞아요. 네. 다음에 57 맞아요? 뭐지? 네 57 맞아요 맞지? 네 자 그러면 이걸 다 더해보자고 일사니까 8 정사이 빨리 더해요 1610이요 1610 10 네 10이요 10이에요 다음에 더하기 33 더하기 82 1725요 1725 25 자
일간상, 이태택, 상감수, 사이하, 오진내, 육수풍, 칠간산. 칠간산 그리고 이태택. 이렇게 되고 항상 이 육수 붙일 때는 일주를 가지고서 붙여야 돼요. 알겠죠? 이모니까 현, 청, 주. 자, 이거는 이제 보자. 산택손에다가 3요도. 선생님, 네. 뭐였죠? 이무일주는 해당되지 않네. 그냥 평범하게 지나시겠네요, 그냥. 근데 저 정사에서 이렇게 봤을 때, 부성이 공목 맞았잖아요. 고집이, 부성이 공목 맞았으니까 학업이 잘 안 되겠지. 그리고 형제가 주작을 얻었으니까 뭐예요? 형제, 남분분, 그러니까 서로 그 이야기 속에서 다툴 일들이 많이 있거나 아니면은 구설이 많이 따를 수 있으니까 각별히 좀 조심하셔야 돼요. 올해 운이. 그리고 여기서는 있잖아요. 청룡을 되게 좋게 봐요. 근데 청룡이 관청룡을 가졌잖아. 그러니까 이거는 좋은 남자가 생기든지 좋은 직장이 생길 수 있는 그런 운이 좀 있단 말이에요. 근데 이게 묘를 가지고 있잖아요. 그러면은 6월달이나 충하는 6월달에 그렇게 일어나요. 6월달 가자. 네. 6월달 볼게요. 그리고 현무라는 것은 잃어버리는 건데 사하 부성이 그 현무를 지시했잖아. 그러면은 이런 거는 뭐 그 책을 잃어버린다든가 뭐야 이게 부성 맞아? 여기서는 부성이 아닌데 이게 손인데 왜 그러지? 부성이 이렇게 현무를 지시하면은 책을 잃거나 등등 이런 일이 일어날 수도 있어요. 그리고 백호를 최고 나쁘게 봐요. 백호가 간을 지시하잖아요. 이렇게 되면 이제 우리 선생님이 남자가 있다면은 이 남자가 피상될 수 있는 거예요. 근데 상함을 가는 아까 거. 청룡을 관이지사 있잖아요. 두 개잖아, 두 개. 하나는 좋은 게 있으면 하나는 나쁜 게 있었겠지. 관이 백호라는 건 파괴를 뜻하는 거거든요. 그러니까 직장을 집어쳐야 되는 거지. 그래서 치우고 더 좋은 직장. 인월에 그렇게 되든지 신월에 그렇게 되든지 봐야지. 그럼 신월에 그만두고 묘월에 아니 안 가고 있어. 여기를 안 간다고 말했기 때문에 안 가고 있어. 이제 안 가요? 아니 안 가고 있어요. 그냥 안 나가? 그냥 개기는 거야? 이마에 여기 지금 우리 선생님 여기 좀 봐봐요. 여기 뭐가 났어요, 안 났어요? 근데 이게 제거가 안 된다고 하더라고요. 네, 이게 뭐가 나잖아요. 네. 그러면은 이때가 최고 운이 안 좋아. 건강, 그리고 학문, 그리고 재물, 뭐 모든 게 잘 안 풀어질 때 여기에 이런 게 나는 거예요. 네. 절대 여기에 뭐 나게 하면 안 돼요. 제거를 그때 했는데 여기가 제거가 안 된다고 그냥 놔두더라고요.
또 한 번 이제 나중에 좀 좋은 일이 있겠죠. 아무튼 그 연호에서는 이런 점수를 얻었는데 이거 가지고 나중에 또 배워야 될 게 있어요. 이게 이 하지장이라 그래가지고 요게 이렇게 보면 이런 게 나왔어요. 뭐 부모의 재앙은 어떻게 알고 뭐 이런 게 있다고. 형제의 재앙은 어떻게 알고 이런 게 여기 다 나와요. 그래 이거랑 같이 겸비해서 봐야 돼. 무슨 얘기인지 이해하죠? 세유의 형이 지시한 거는 네. 그 형제들뿐만 아니라 내 주변의 동료들하고 내가 그럴 수 그렇지. 있는 거죠. 내가 구설에 휩쓸리는 걸 어떻게 아느냐? 세유의 형제 주작이 임함으로써 안다는 얘기예요. 그러면 그때 저때는 언제냐? 이 축이잖아. 그러니까 미월이나 이번 달 아니면 추월에 좀 조심해야지. 이 주작은 구설이에요. 이해 가심? 어떻게 이거 뽑아내는지 알겠죠? 그리고 원래 이게 그 다 한문으로 돼 있어가지고 자자. 어떻게 한글이 하나도. 한문으로 돼 있어가지고 조금 읽기가 애매모호해요. 중국책 아니에요? 아니요, 한국식. 그 누가 번역을 해야 되겠네. 아니 번역하기가 그렇게 어렵지 않아요. 네. 이 책의 내용들이 한번 읽어봐요. 아니. 그러니까 읽기 쉬워. 선생님 내용들이 그렇게 어려운 글로 돼 있지 않아요. 아니 수요 몽땅 한문이 됐지만 아는 것이 3분의 1밖에 안 되는데. 다 그냥 네. 그 거기 보면 뭐 무슨 일생 이런 식으로 해가지고 별로 어려운 게 없어. 맞지? 네. 저 선생님 다 있잖아. 별로 어려운 게 없어요. 갑을 무기일생 그걸 봐. 어쩌고 저쩌고 반절 읽고 반절을 모르는 거예요? 네? 반절은 있고 반절은 모르고. 반절. 선생님 것도 한번 해볼까요, 우리? 네. 네. 어떻게 되죠? 서무술. 무술? 네. 무자가 이거 안 썼어요. 무술, 임술. 임술. 다음에 무인. 무인, 정신. 병신, 정신. 정. 경금. 경신, 지금 을묘대운이에요. 을묘대운의 네. 일산. 양팔통사주 아니에요? 선생님? 양팔통이죠. 엄청나게 양팔통 선생님 사주가 엄청나게 강한 사람 같아도 엄청나게 마음의 상처를 많이 입어요. 엄청나게 마음이 여려요. 아닌가 선생님? 음팔동들이 승질 더러워요. 양팔동은 상처 잘 입어. 자, 우리 뭐 이거 올라오는 거 아닙니까? 저는 그런 거 잘 못 봐요. 그래도 선생님 여기가 네. 이렇게 해가지고 네. 이 속에 재물을 가지고 살으니까 네. 그래도 능력 있네. 어? 이 임수가 어디로 도망가나요? 도망갈 틈이 없는데. 댐이 양쪽에 이렇게 그렇죠. 물을 댐. 가두고 있는데 댐 잘 가둬가지고 재산 증식하는 그런 사주인데. 한라산 백농봉. 이거는 진짜 한라산 백두산 가가지고 네. 큰 바위 밑에서 기도해야 되는 그런 상황. 진짜 물싸움으로 오면 그죠? 네. 잘 기도하면 잘 먹힌다고 이게. 기도를 안 해봤습니다. 이게 서로 충하는 사주가 되잖아요. 네. 이런 사람들은 격발력이 대단한 사람인 거예요. 뭐가 있다고요? 인신충이 네. 인사신형을 하는 게 아니라 네. 저런 사람은 격발력이 대단해가지고 이게 에너지. 그래서 지칠 줄 모르는 그런 파워를 가지고 사는 사람이에요.
제가 이 사주 이쯤 얘기 나올 때마다 선생님 같이 정확하게 제 사주를 맞춘 사람이 잘 없어. 맨날 전부 다 하는 얘기가 뭐 이혼했네 뭐 아 진짜요? 무똥에 딱 가면 지원했네 뭐 이렇게 얘기하거든. 이게 에너지가 엄청나게 센 거예요. 그래서 계속 이게 인신충 해가지고 에너지가 펄펄 나오는 거니까 그 젊음이 넘치는 그런 멋있는 사주지. 선생님은 삼합도 되시는 반합의 반합이라는 게 이루어지려면 선생님 이게 어, 천간에 어. 그 병화가 떠 있어야지 그걸 삼합으로 볼 수 있는 거예요. 그러니까 삼합으로 볼 수가 조금 없다고 봐야지. 이게 여기에서 절대적으로 필요한 건 선생님 경신도 필요하지만 임수도 아주 절대적으로 필요한 거예요. 그래야지 이게 아까도 얘기했듯이 조토 생금불능이에요. 이게 너무너무 사주 자체가 조열하면은 이 금을 생할 수가 없어요. 그래야지 임수로서 이것을 잘 조절해가지고 이 토를 잘 조절해야지 이 경신금이 잘 살아나는 사주라고. 그러니까 임수를 잘 다스리세요. 무술 어떻게 잘 다스리죠? 돈을 잡고 있으면 돼요, 선생님. 에? 돈만 잘 잡고 있으면 돼요. 돈이 세갖고 있지. 돈이 없다고 그러면 안 돼요, 선생님. 이제 돈이 있는 사주예요. 저기 몰라요. 저기 그 시골에 가면은 물 나오는 논 하나 사가지고 거기서 요거를 만들 수 있을지. 시골의 땅이 돈 안 돼. 네, 아무튼 돼요, 선생님 이게 나중에 그래. 보자고. 아 선생님 참 그래 맞아. 이거 보고 나서 물어봐야 되겠다. 자. 시골 땅. 네, 시골에 이게 물 나오는 땅이에요. 아 시골에 땅 있긴 있어요. 아 선생님 잘 보시네요. 자, 나보고 사주 잘 본다는 사람 좀 봤다. 자, 보자. 병신인신 7이에요. 병신인신 7. 무인이죠. 무게진술 5, 7. 다음에 정인묘유 6, 술, 무진술 5. 다음에 을사는 8, 2. 을묘는 8, 8을. 다음에 경신은 9, 9. 무인은 선생님 무인일주들 있잖아요. 영웅호걸들이 많아요. 노무현 대통령도 무인일주잖아. 무인일주가 인목이 3개 있으면 어떻게 되는지 알죠? 사주 척경에 보면 인목이 3개면은 이게 음독자살살이에요. 그래서 이 무인일주가 인목 3개가 있으면은 음독자살하는 경우가 많아요. 노무현 대통령도 자살했잖아. 인목 왜 세 그러지? 네, 인목 3개. 아 이거 3개나 있었어요. 이 무인일주 자체가 네. 그런 기질을 가지고 있더라고. 무인일주 3개 가지고 있는 여자를 만났는데 걔는 항상 하는 얘기가 자기 자살하고 싶대. 그 사람 말로 자살하네. 그래가지고 그 형부가 막 얼마나 애를 키우는지 저가 죽을까봐. 무진술 5 이렇게 돼 있는 거거든요. 자, 그러면 보자. 77 하니까 140 그죠? 다음에 99. 1400에 99네. 그러니까 1499가 나와야 되는데요. 맞을까요? 경신씨가? 경신 1599인데요.
1500? 네. 그럼 내가 뭐 잘못했나? 1599 나와요? 네. 지금 내가 계산하는 거 맞죠? 87이에요. 87 해야 되는데 잘못했구나. 그러면 1599. 그지? 네. 맞아요? 네. 다음에 5 57 120에 53 173 맞아요. 맞아요? 네. 다음에 12에 15 27 55 맞아요 선생님? 임술 월 월. 임술은 20월 26인데요. 왜 그렇게 나오지? 26? 네. 맞아요 11 나 산수 나오면 하여튼간에 55 죽겠어 아주 55. 이게 갑자기 머리가 안 돌아가요 선생님. 이거 딱 보면은 머리가 하얘져 저도 숫자 보면 머리가 하얘져요. 맞죠 선생님? 그래도 다행스럽게 도훈의 선생님이 도훈 선생이 있어서 도훈의 다행이지 뭐야. 이렇게 따져 한번 다 따져봐요. 1853. 1853에다가 또 이거 더하면 80이요. 요거 82, 88, 2023이요. 2023. 23. 자 이제 이게 선생님 이거 잘 나왔다 아주. 요거는 선생님의 평생 신수고요. 네. 이거는 선생님의 금년 운수인데 이렇게 2023년 거두 절미하잖아. 네. 그치? 네. 그런데 여기가 공이 떨어지잖아요. 네. 그러면 이거를 같이 써야 돼요. 이렇게. 똑같이요. 2로 써. 아, 2로 예. 공이면. 예. 네. 육춘께. 무슨 얘기인지 이해가죠? 네. 그래, 여기 게 없으면은 여기 걸 땡겨 쓰고, 네. 여기 거 없으면 여기서 땡겨 쓰고. 앞뒤로 게 똑같이 마음 네. 그리고 만일 2003이 됐잖아. 네. 그러면은 이거는 1로 땡기고 이거는 1로 땡겨서 2, 3으로 쓰고. 아셨죠? 네. 선생님 이 책 필요하면 얘기해요. 제가 복사해 줄게요. 읽을 수가 없어. 그거는 저기 그 한글로 해놓은 건 제가 없나 봐요. 예, 이건 없더라고요. 저 한글로 하려고 하면 한참 시간 엄청 걸릴 것 같은데 없어요, 이거. 그 사이 한문 해독하는 사람들이 많이 없어가지고. 이게 저도 간신히 얻었어요, 이걸 하나. 네. 간신히. 예, 이 박영창 교수가 가지고 있었던 건데, 네. 그걸 누가 우리 아는 선생한테 넘겼더라고. 그래가지고 그걸 내가 다시 이거 받았지. 선생님 해석본 내주세요. 누구 돌아버리는 선생님 나중에 혹시라도 그 뭐지? 저 스님이 뭐 어디 간다 했어요. 갑자기 그 용어 예. 거기 가셔가지고 앉아가지고 공부하시는 거야. 상담하시면 시간 남으시면 저거 해도. 선생님은 점수가 좋게 나왔네요, 올해. 아 그래요? 네. 지금 안 좋아요.
여기서는 이 대중작계에서는 최고 나쁘게 보는 걸요. 공망된 걸 최고 나쁘게 봐. 네. 그래서 형제가 공망 맞으면 형제가 피상됐다 그래. 네. 상함을 받았다. 네. 그래서 선생님이 아까 보니까 대운에서 형제 대종수에서 형제가 공망 맞았어요. 네. 우리 선생님. 그럼 형제의 복이 없는 거예요. 선생님이. 그러진 않지. 선생님 혼자 사셨다 그럽니까? 네. 외동딸? 아니요. 동생 둘 있는데 네. 안 친해요. 남보다 안 친해요. 나는 같이. 각자 도생하는 집안이라 근데 다 똑같아요. 연락만 하고는 안 해요. 그냥 명절 때 모이면 얼굴 보고 다 그래요. 우리는 형제들 얼굴 본 지 한 2년 된 것 같아요. 저희도 그냥 명절 때나 이럴 때 그냥 같이 모이는 것 뿐이지. 그래 여기서 이렇게 보면은 이제 백호가 이렇게 축토가 임했잖아. 네. 무인 신유가 공망인데 네. 만일 여기에 이렇게 백호하고 이 공망까지 이렇게 되잖아요. 그럼 부모가 길거리에서 피상됐다 그래 이게. 네. 그리고 세유가 여기 이렇게 있는데 세유는 뭐 별 문제가 없는데 만일 이 세유가 이렇게 부가 공망 왔잖아요. 네. 그러면은 문서분실에 네. 이게 네. 제가 공망 맞으면 돈을 잃어버리고 네. 손을 공망 맞으면 선생님이 잘 기여하는 짐승들을 잃어버릴 수도 있다. 선생님 짐승 안 기르지? 근데 조카들이 예전만큼 이렇게 안 따르더라고요. 다 컸는데 그래도 몇 달 전까지는 그래. 이게 다 이렇게 되는 거예요. 아무튼 선생님 관이 이동해가지고 이렇게 세유를 생조했어요. 네. 그래서 올해 우리 선생님께서는 이름 날리거나 아니면 직업적인 면에서는 상당히 좀 좋은 운이 아닌가 이렇게 봐요. 직업적인 면. 근데 제가 이제 간으로 이렇게 설기를 많이 당하니까 네. 영양가는 좀 없다고 해야지. 네. 돈이 그 관을 유지하는데 많이 나가니까. 체면 유지비가 많아요. 네, 그렇지. 그렇다고 해야지. 아. 아닌가요? 체면 유지비는 별로 없는데. 체면 유지보다도 그 어떤 직업을 유지하는데 네. 돈이 많이 소모가 되는 거니까 영양가가 좀 별로 없는 그러니까 버는 거에 비하면 그런 게 제 없죠. 생각에는 어쨌든 소모가 더 크. 제 원래 성향에 비하면 네. 어쨌든. 그리고 이 성경 같은 경우는 이제 만일 남자라면 네. 여자를 만난다면 여자가 등사가 임하고 있는 거예요. 네. 그래서 변덕이 죽을 듯한 그런 여자라는 건데 남자라면 그러면 남자 만나면 변대기 죽 같겠네요. 아니 그런 건 아니에요. 이거는 선생님 그 간이 동해가지고 네. 세유를 생하잖아요. 네. 그러니까 좋은 남자 만날 수 있죠. 여기서는 이 구진을 되게 좋게 봐요. 구진은 성격이 느긋하고 성정이 신용을 위주로 아주 사는 편안한 그런 사람이에요. 그러면 직업이 안정적이라고 할 수도 있어요? 직업은 직업적으로. 구진이면은 부동산이나 아니면 건축 이런 쪽에 있는 사람이에요. 건설. 남자 만나야겠는데요. 아이고 이 나이에. 아니 이거는 이제 이렇게 이건 명예라고 볼 수 있어요. 명예. 아, 명. 네. 그리고 남편분이 육춘계였는데 그동안 육춘계였는데 육합으로 돌아섰으니까 이분이 생각이 많이 바뀌어서 우리 선생님을 위하는 그런 남편이 됐다는 얘기. 철들었네. 그죠? 아니 선생님을 위하는 그런 남편이 된 거예요. 그래서 청룡을 되게 좋게 봤는데 이 청룡인데 이게 이제 형제가 공망 맞은데 좀 아쉬운데 청룡을 아무튼 되게 좋게 봐요. 네. 그래서 부성이 청룡에 임하면은 집이 새 걸로 수리를 하게 되고 네. 백호가 청룡에 임하게 되면 백호 부성이 임했으면은 올해 그 집을 수리하거나 한번 부숴야 되는 일들이 발생할 수도 있어요. 저요. 네. 계속 집수리 해야 되나 속으로는 말을 안 하고 이사 가야 이게 되나? 언제 일어나는가 하면은 미월이나 네. 추월에. 다음번 그럼 아까 저 할 때 이사 간다고 했잖아요. 네. 그럼 왜 그러는 거였어요? 뭐 그건 세유가 동했기 때문에 그러죠. 내가 동했으니까. 나왔네. 어쨌든.
이사는 안 가죠? 이사는 안 가는데 음. 어제 변동은 있잖아요. 제가 어쨌든 거기를 안 가고 있으니까. 네, 이런 식으로 하고 요 대우 그리고 평생 신수는 요거만 가지고 보면 돼요. 예. 평생 신수는 요거만 가지고 보고 예. 그리고 선생님이 그 평생 대우는 요거만 가지고 보면 되는 거예요. 요거하고 요거하고. 네. 그리고 세운을 보려면 요거 다 배우고 네. 월운을 보려면 여기다가 이번 달 운을 더하면 돼. 네. 그리고 오늘의 일진을 보려면 거기 월에다가 일찍. 오늘의 일진 더해가지고 보면 돼. 근데 이거보다는 6교가 더 맞아요. 이거 자꾸 머리 아프고 근데 옛날에 이게 사주를 잘 보는 사람은 이거 가지고 이걸 같이 써가지고 봤어요. 원래 이게 이 책이 뭐라고 쓰면 이석영 선생의 호가 뭐예요? 이름만 알지 몰라? 모르겠어요. 자강의 자강. 아, 자강. 그래서 자강징결이라고. 이석영 선생의 본 책이에요. 그분이 만들었다는 거예요? 네. 대단한 사람. 어떤 분이 계속 방송에서 항상 이수연 선생님한테 감사하다고 생각한다면서 계속 이렇게 방송하시는 분 한 분 계셨었어요. 그전에. 그 이석영 선생의 본 책이에요. 그 사람 대단한 사람이에요. 여기 다 한자로 쓰셨을까? 이건 다 한자지. 옛날 사람들은 다 전문이에요. 한자지. 아무튼 이거는 이렇게 하는 건데 이걸 외울 필요 없고 선생님 이렇게 하는 방법이고 그 뒤에 그 책 있잖아요. 네네. 그 도표 가지고 그냥 이렇게 쭉 하면 돼요. 그냥. 알겠죠? 근데 그 도표가 한두 개가 숫자가 좀 틀린 게 있는 것 같더라고. 내가 오늘 앉아서 해보면 알겠네요. 네, 찾지를 못하겠어요 그걸. 숫자가 틀린지 안 틀린지. 그걸 내가 많이 지금 고쳤는데 네. 그래도 한두 개가 틀리지 않을까 뭐. 그거를 누가 하나하나 다 일일이 대조해줘가지고 네. 그거를 얘기해주는 사람이 있더라고. 틀렸다고. 오. 대단한 분이죠. 공부 열심히 하시네요. 그래가지고 내가 그걸 책을 쓰면서 그걸 다 틀리게 했는데 네. 혹시나 몰라서 그런 거예요. 그 나중에 이걸 가지고서 이제 여기 하지장이라는 글자하고 2차 지장이라는 게 있어요. 그래 하지장, 2차 지장이 아마 이 책 3부에 있을 것 같아. 3부에 보면은 215쪽 보면 있어요. 그 부모로의 기차지 외캐부요 우공망 이렇게 해가지고 부모가 길거리에서 피상되는 걸 어떻게 하느냐. 외캐에서 부모가 공망 맞음으로써 안다. 그러니까 부모가 공망 맞으면 부모요가 손상을 받는 거고 형제요가 공망 맞으면 형제가 공망 맞는 거고 여기 이 대종잡게 풀어놓고서 거기에 맞춰가지고 보는 거예요 이제. 알겠죠? 다음 시간에는 아무튼 3부 여기 3부 좀 하려니까 3부 책 좀 가져오세요. 지금 시간이 2를 안 하고 3부터 해요, 선생님? 네, 3부 2차 지장하고 하지장은 좀 할 테니까요. 알겠죠? 네. 오늘 수업을 여기까지만 하고 네. 더 필요한 거 있으면 물어봐요.